台台好朋友，愛訂我頻道，做伙來掠空，囡仔兄囡仔姐，大家好，我是鳥鼠仔頭家。鳥鼠仔頭家你好，我來出題，恁來挑戰。後壁的兩張圖有五個無仝的所在，予你30秒的時間揣看覓，佗位無相像。目睭閉予緊，準備開始囉！嗚，哈哈，揣著啊未？嘿嘿嘿，閣賰10秒，閣賰5秒，時間到啊！你敢有揣著答案啦？揣著啊！兩張圖無仝的所在有日頭加喙目鼻，桌頂加一支鉛筆，阿草的冊加一个圖，頂月捌變做滿月，天鼠減一粒。哇，哪會遮𠢕啦？鳥鼠仔頭家後擺閣愛出題予阮揣哦。無問題，期待再相會，拜拜。嗨，若是你有佮意台台好朋友的影片，請共阮揤讚、分享、訂閱頻道哦。多謝。